한세상입니다. 예, 여기에는 가양 제1투표소 양천초등학교 체육관 1층 로비입니다. 예, 제가 오늘 참관인으로 오늘 이 투표소에 왔는데 대리 부정 투표로 의심되는 상황을 제가 바로 앞에서 행위가 이루어져서 제가 지금 현장에 있는 선관위 책임자에게 의의를 제기해 놓은 상태입니다. 그 전에 한 두어 가지 좀 선관위에서 매뉴얼대로 행하지 않는 부분이 있었는데, 그거는 뭐 어찌 보면 굉장히 그 미비한 부분이기 때문에 예를 들어서 무료 처리되는 투표지가 발견됐을 때 사실은 2인 이상의 참관인이 동의하에 도장을 찍고 무효표 도장을 찍고 기표함에 넣게 돼 있어요. 근데 그렇게 하지 않으시더라고. 그래서 제가 의의를 제기하니까 그제서야 참관인을 동의하에 기표함에 넣으시더라고요. 그 부분은 제가 그렇게 크게 의의를 제기하지 않았습니다. 근데 지금 제가 영상을 찍었는데 그 부분은 가능하면 그거는 제가 직접적으로 제가 부모님으로 추정되시는 분이 기표소 안으로 2인 이상 들어가셔서 기표하는 행위를 제가 발견을 하고, 지금 현재 선관위 여기 최고 팀장 같아요. 의의를 제기해 놓은 상태입니다. 그 영상을 한번 찍었으니까 여러분들이 한번 보시고, 저도 뭐 이 선거법에 확실히 제가 뭐 매뉴얼은 아는 사람도 아니고, 그리고 저는 오늘 참관인으로 정당 참관인으로 참관한 사람이기 때문에 제가 교육을 받은 사람도 아니고, 그리고 매뉴얼을 다 제가 숙지한 사항이 아니기 때문에 여러분들이 지금 올라가는 영상을 보시고 한번 판단해 주시기 바랍니다. 제가 보기에는 부정 대리 투표로 의심이 돼요. 9분짜리 영상인데 제가 오해가 있을 수도 있으니까 조금 길더라도 편집 없이 바로 지금 공개하겠습니다. 여기는 강서 가양 제1 투표소입니다. 지금 현재 장애우 가족분이 함께 기표소에 들어가셔서 투표하는 거를 제가 확인을 했는데, 지금 선관위에서는 아무런 문제가 없다고 말씀을 하시네요. 제가 바로 앞에서 참관을 했는데, 제가 보기에는 그 장애인 어머님이신지 뭐 확실치는 않습니다. 제가 신분증을 받은 상황이 아니기 때문에. 근데 가족으로 추정되는 분이 함께 기표소에 들어가서 제가 느낌으로는 그 기표하는데 상당한 영향력을 행사하시는 걸로 알고 있어요. 제가 보기에는 뭐 제가 기표함까지 같이 거의 한 10초 이상 기표소에서 상당히 투표에 영향력을 행사한 걸로 추측됩니다. 현재 선관위에 여기 가양 1투표소 선관위 담당자에게 지금 의의를 제기한 상태입니다. 그 부분이 사단을 할 때 여기 이건 이렇게 돼 있거든요. 이거 찍으셔야 돼요. 말씀해 주세요. 지금 이 상황에 맞는 매뉴얼을 말씀해 주세요. 그러니까 이거를 잠깐만요. 여기 보여야 되니까. 이거를 다음 어떤 부분이냐라면 장애인의 여기 보시면 가족이 동반할 우리 김기호 관리관님은 여기 최종 책임자시죠? 그래서 제가 말씀드리는 겁니다. 말씀해 주세요. 일단은 가족이 동반할 수 있게는 돼 있는데 투표 안에 동반한다라고 돼 있습니다. 여기 보시면 안쪽에? 안쪽. 그러면 선관위 직원이든 누구 동의하에 같이 가야 되지 않습니까? 동의라는 규정이 없습니다.
가족이 그냥 들어갈 수 있다. 예, 가족에서 확인해서 그래서 이걸 특기사항단에 다 기재를 합니다. 투표록에. 저희 투표록에 이따 같이 확인 한번 해보시죠. 투표록에 누구 뭐가 신분증 확인해서 뭐가 등재번호랑 다 확인을 해서 가족관계 확인을 해서 그 이제 가족분이시죠? 예, 예. 들어갈 어머니, 어머니죠. 어머니. 그거는 이제 예. 확인을 했고, 예. 그 가족 사항은 유무를 확인을 하셨고, 예. 이제 그 어머님이랑 아드님이랑 함께 기표소에 들어가는 거는 그것까지는 막을 수는 없다라는 거예요. 예. 이제 다만 이제 어떤 부분이 저도 이해가 가는 게 예. 안에 들어갔을 경우 실질적으로 우리가 들어가서 어떻게 하는지를 뭐 손가락으로 지시하든 뭘 하든 네. 그것인데 솔직히 알 수는 없습니다. 네네네. 그 부분이 말씀하시는 거지 않습니까? 아니 그러니까 기표소에 예. 이 투표라는 거는 기본적으로 헌법상 법리 논리는 자의적으로 본인의 자아로 선택을 해야 되는 거예요. 그런데 부분이. 어느 부분 가족이든 누가 됐든 간에 그 투표의 그 헌법상 권리를 맞습니다. 누군가 침해해서는 안 되는 거거든요. 네, 근데 그 역할을 제가 보기에는 한 10초 가량 있었기 때문에 그 역할이 의심이 되기 때문에 제가 말씀드렸습니다. 그 부분은 맞는 말씀이라는 겁니다. 예. 그러니까 다만 저희가 그 부분까지 정확하게 동반은 가능하다고 예, 되어 있고 예. 저희가 안에 옆에 들어가서 선생님 나오셔도 되죠. 예. 확인을 할 수가 없다라는 겁니다. 들어가서 우리가 옆에다 감시할 수가 없다고 보면 같이 지켜보면 누구 찍는지 이걸 볼 수는 없지 않습니까? 아니 가족이 가서 예를 들어서 가족이 찍을 수도 있는 거고 예. 그거는 변수라는 거는 의심은 할 수 있다는 아니 거고 여러 가지 변수는 그 가정은 할 수 있는 맞습니다. 거잖아요. 그죠? 가족이 계속 어머니가 우리가 만료함에도 선관위 직원분이 그 만료함에도 불구하고 계속 들어가셔서 투표 역할을 행위를 하시려고 했단 말이에요. 그런 부분은 의심할 수 있는 부분은 맞습니다. 계속 본인이 그 투표에 관여를 하시려고 우리가 제지를 함에도 불구하고 관여를 하시려고 계속 의지를 하신 거란 말이에요. 그 우리가 부분, 제지를 했는데. 그 부분은 말씀하시는 예. 다만 이제 기본적인 건 이거를 보조를 할 수 있다라고 돼 있기 때문에 이거를 밖에서만 보조하는 게 아니라 안에서 기표소 안에 그 부분에 대한 규정을 제3자의 감시할 수 있는 뭐 참관인이라든지 선관인 따로 그런 참관이라든지 이런 부분들을 그거 제도 어디 있습니까 매뉴얼이? 저는 아닌 걸로 알고 있는데 여기에 본인이 기표소에는 본인이 들어가서 본인의 의지로 투표를 해야 되는 걸로 알고 있거든요. 이게 맞습니다. 이제 투표 보조를 받을 수 있음을 이제 선관위한테 안내를 하라라는 얘기입니다. 그리고 그 내용에 이 부분에 있어서는 저희도 정확하게 확인을 한번 해보고 투표 보호를 받을 수 있다고 그랬지 기표소에 들어간다는 얘기는 없잖아요, 선생님. 근데 이거에 대해서 아니 투표를 도움을 받을 수 있다는 거는 당연히 대리 투표를 어떤 식으로 하냐면 참관인 2명이 2인 이상은 참관인을 얘기하는 것 같아요. 공적인 제3자 본인이 아닌 제3자의 그게 2인 이상의 참관인을 얘기하는 거예요. 맞습니다. 그래서 선생님이 완전히 지금 자의적 해석을 하셔갖고 잘못 해석을 하고 계시는 거예요. 그래서 2인이 가족이 들어가서 기표소에서 투표할 수가 없어요. 그 기표 행위를 잘못하라면 말씀하신 대로 그게 부정투표의 소지가 있는 겁니다. 이거는 100% 부정투표입니다. 그 행위를 했든 안 했든은 2차적인 문제고 그렇으면 1차적으로 들어간 자체가 그거는 부정투표예요. 그러면 이 부분을 저희가 이 내용을 투표록에 기재를 해서 어차피 인적사항을 제가 따놨으니까 이분이 해서 의심이 된다는 걸 기재를 저희가 해놓을게요. 그러면 최소한 어떤 이걸 무효표를 시킬 수 있는지는 모르겠지만 이 사항을 저희가 투표록에 기재를 해서 성관이 저기 보니까 연배도 있으시고 뭐 경력이 좀 되시잖아요. 입사하신지 어디 직위가 어떻게 되십니까? 저는 저기 교통행정과 팀장입니다. 어디요? 교통행정과 자동차 등록팀장입니다. 성관이는 아니고요. 전 성관이 직원이 아니에요. 저희는 다 구청 직원들입니다. 구청 직원이시죠? 그러니까 저희가 다 위임받아서 저희도 아니 그래서 매뉴얼을 가능하다고 하는데 완전 유권 해석을 잘못하셔가지고 저한테 말씀하시잖아요. 그 부분이 이제 그러니까 다만 저희가 이제 어떤 부분을 말씀드린 거냐면 아니 뭐 이거는 뭐 어쨌든 간에 다 녹음이 처음부터 된 거니까 그러니까요. 그래서 제가 정확히 말씀드리려고 저희가 어떤 식으로 교육을 관리관 교육을 2번을 받았는데 거기서 하는 얘기가 동반할 수 있다라고 해서 대부분의 아마도 저도 인지하기로는 보조를 할 수 있다라는 거 안에 들어가서 그 부분까지도 보조는 신분증하고 투표를 왜냐면 장애인이나 뭐 이렇게 도움을 받아야 되는 분 예를 들어서 여기는 단층이지만 투표장이 2층 3층에 있는 경우도 있단 말이에요. 그렇죠. 엘리베이터가 없는 그러면 당연히
장애인 유권자가 저기 그게 기술적으로 갈 수 없기 때문에 거기서 이제 그때는 그거 같은 경우는 여기서 말하는 이의는 참관인이나 제3자의 역할이지 어느 누가 들어가서 기표소 안에 그 부분은 자의적 투표를 하는 행위는 절대적으로 할 수 없다고 저는 제가 아는 상식으로는 그래요. 그 부분은 이해됩니다. 그러면 저희가 예. 잠깐만, 일단은 이 사항을 투표력에 인적 사항이랑 있으니까 이 사항은 부가적으로 해서 말씀하신 사항은 이런 이의제기가 있다는 부분을 정확하게 다시 한번 일단 적어놓고 이 이후에 지금 이 이후에 오는 분들은 그 부분을 제어를 하라고 다시 한번 이야기를 할 거고요. 그러니까 우리 선생님도 제가 몇 차례 그 매뉴얼대로 안 된 거는 제가 몇 번 여쭤봤지만 제가 이렇게 강력하게 의의를 제기하진 않았죠. 제가. 근데 이 부분은 맞습니다. 절대적으로 투표에 1차적으로 본질적으로 그 행위를 한 부분이기 때문에 이 부분은 맞습니다. 제가 의심하시는 다른 뭐 부가적인 그런 거는 우리가 일반적으로 투표소 안에서 이루어질 수 있는 거기 때문에 근데 이거는 투표 행위를 한 자체이기 때문에 그러니까 여기 말씀하시는 글이 그대로 있기 때문에 제가 그 부분을 그러면 선관위에 전화를 하셔가지고 이 부분을 한번 확인을 해보세요. 이번 완전 선관위 직원이 아니시죠, 그죠? 아니기 때문에 확인 한번 해주세요. 저는 현재 그 가양 1투표소에 투표상에서는 책임자길래 나는 선관위 직원으로 알고 있었는데 구청 공무원으로 말씀을 하시네요. 그래서 본인도 지금 처음에 주장하시는 말씀이 제가 생각하는 거와도 좀 틀리고 그리고 본인도 좀 인정을 하시니까 본인이 그 선관위 직원이 아니기 때문에 지금 선관위에 제가 유권한 해석을 좀 받아보시라고 그러니까 본인 지금 팀장님이 선관위에 지금 확인하러 가셨습니다. 일단 여기까지 하겠습니다.